first time at snow. How you cute? Go. Go. Come here, Shadow. Shadow, come here. Oh, let's walk. Let's walk. You like it cold. Now you can eat. Okay. Okay. Good girl. อะไรอะดูใครอะฮะดูใครนั้นใครมาดูดิเบาๆฮะก็เป็นคลิปที่หลังพายุเกิดขึ้นแล้วก็ทำให้หิมะสูงถึง10 นิ้วนะคะเราก็เลยพาน้องมาเล่นหน้าบ้านกันค่ะ